สวัสดีครับพี่น้อง กับแม่บักฟิก แล้วเพื่อนบักฟิก ยังบ่เปลี่ยนชุดนักเรียนป่านนี้ มาครับ กินข้าวกับแกงขี้เหล็กครับ ที่คลิปย่างตลาดครับนี่ อู้ ข้าวเหี่ยลง ซ้อนตัก แกงขี้เหล็กใส่ตีนวัวนะครับ นี่ ตีนงัวครับ หนังงัว ตีนงัวครับ นะครับ เอาตือไปซื้อตลาดนะครับ ที่ไปเบิ่งครับนี่ แล้วก็ตำบักหุ่งครับ กับผักกาดเศษหลาย ๆ กินปลา แล้วก็มีทอดปลาครับ มาเด้อพ่อแม่พี่น้อง มากินข้าวนำกันครับ มา ไป เดี๋ยวตั้งกล้องใส่เลยเด่นครับ สวัสดีครับ อย่าลืมกดติดตาม กด Subscribe กับพันอีสาน Channel ครับ มาแม่พ่อแม่พี่น้อง สวัสดีครับ สวัสดีครับ จุดจวดนะครับ พูด กินแต่โดนแล้ว บ่ได้กินแต่โดนแล้วตีน โอ้ คิดฮอดพี่สุเด้เนาะ บ่ได้แกงอันนี้ให้เรากินเนาะ แกงขี้เหล็กใส่ตีนงัว เจ๊ตุนนะ เจ๊ตุนนะมาก มาเด้อครับพ่อแม่พี่น้องครับ เพิ่งได้ออกคลิปกับแม่บ่สบาย เดี๋ยววันศุกร์นี่เดินทางไปอุดรครับ ไปเบิ่งแม่ น้องบอกบ่ให้ลงไปว่าซั่น บ่มีบ่อนนอน โรงพยาบาลเขาบ่ให้เฝ้า บอกส่งเงินไปอย่างเดียวว่าซั่นมันว่า มันก็ฟิลหมดยังหรอ มาครับ มาครับ ปลามันนอนค่ะ กินแล้วเหรอ กินน้ำแดง เด้อพี่น้อง เว้าหน่อยเด้อ มื้อนี้ มื้อนี้เป็นโฆษก ไลฟ์สดอยู่บักโดน 3 ชั่วโมงได้ มัน 2 ชั่วโมง แซ่บอีกครับ ตีนงัว ใส่ประกอบพร้อมนี่ ตำบักหุ่ง อยู่นี่แปลก สะเดาก็ออกดอก ดอกหลายหลาย สะเดา สะเดาลงฤดู ประกอบซื้อมาได้หลายเลยแล้ว ไม่เหลืออะไรเลย เด้อ เอาไปไหมน้อง ผักกระถินก็งามงามนี่นี่ก็ได้ แซ่บๆเลยครับ ขอบคุณผู้ติดตามที่ยังเหนียวแน่นอยู่คือเก่าแหละครับเนาะ มีเวลาก็ออกคือเก่าครับคลิปอ่ะ ชีวิตคนในเมือง ถ้าอยู่บ้านนอกนี่ว้าย ออกมื้อละสามคลิปสี่คลิปเพิ่นก็ได้ครับ แต่อยู่บ้านนอก มีเวลาหลาย กินได้อย่างนี้มากๆ แซ่บอ่ะ เฮ้ย โดยอะไรเนาะ บ่ปากบ่ติ่งอ่ะ มาเลย กลืนน้ำลายนำกัน เดินทางวันศุกร์ครับ ผู้ใดอยู่แถวอุดร ผู้ใดอยู่แถวอุดร ผมไปส่งกราฟิกไว้โคราชก่อน ไว้โคราช ผู้ใดกระโบกข้างทางเอาเด้อ ผ่านไอ้บ้านไผ่เมืองพล ออกพิมาย ไป บ่แม่น ออกพี่ไม้ ออกป่าทาย ไปเข้าบ้านไทยเมืองพลครับ เมืองพลเข้าขอนแก่น เข้าอุดร ป่าทายออกสีดา จากพัทยาไปโคราชก่อน ส่งกราฟิกแล้วไป โลแล้วแม่ ไปอุดร เอาไข่ไหม โอ้ เท้ากินแต่หนังเลยครับผมอะ แซ่บ เออ อู้ หนังเขาเจ้าเฮ็ดแซ่บ ผมเคยเฮ็ดอยู่ครับ เฮ็ดคือจั่งซอย แต่มันต้องต้มโดนครับ เป็นตาซื่อเฮาอยู่ดอก เนาะ เคยเฮ็ดเทื่อหนึ่ง อู้ ซอยจุ แซ่บ ต้มจนฟื้นเบิดบักหลาย ตัวที่มานั้นแล้วก็มาซอยเอาหนังมาอีก ตัวที่มาต้มอีกให้มันเปื่อย เปื่อยได้กินครับ ชีวิตในเมืองก็จั่งซี้แหละครับ ได้ซื้อเขากินเอา ซื้อย่าง มันก็ยังบ้านนอกเขา หน้าฝนอิหยังก็หาอยู่หากินได้ ผักก็ได้ซื้อ น้ำกินก็ได้ซื้อ เห็ดที่ติดออกละ มันจะทับพีอะ แล้วหลอดไฟมันเอง หลอดสีแดง นี่ผมซื้อตัวขาตั้งกล้องมา มันเลยสว่างเลยจักหน่อย พอ ขาตั้งกล้องไลฟ์สดผม อ่ะแล้วลูก จวดครับพ่อแม่พี่น้องเด้อ พี่น้องอยู่เมืองนอกก็ดูแลเจ้าของเนี่ยเด้อครับ ช่วงนี้เจ้านายผมก็บ่ได้มา 2-3 เดือนแล้ว บ่มีรายได้หยังเลยครับ นะฮะ เดี๋ยวแล้วเราไปพักแพ็คของแล้วเด้อ แต่ของไอ้พี่คนไอ้ที่พี่จะไหลไม่ต้องแพ็ค เดี๋ยวไปส่งวันจันทร์เลย อันนี้ทอดแซ่บบ่มีก้างเนาะ เฉพาะกราฟิกกินเบิดโตหนึ่งเลยว่ะ อะไรแค่นั้น ความแซ่บ แล้วเราก็พาไปอาบน้ำ พาลุงนอนแต่เว็น ได้แพ็คของ มื้อเช้าอีกได้ไปขายของ มาเร็ว เค็มเร็ว ไปเร็ว หิวเร็วครับ เนาะ พูดนะ โอ้ย เจ้าแม่ผักกระถินสะตอ กินแล้วไปนอนคนละบ่อนเด้อเจ้า มาคักกระถินสะตอสิ สามีผักขา มีแต่แนวยายท้องซังแหละนี่ เป็นพิษกระบูดมัน เอาครับ พ่อแม่พี่น้อง คันซั่นคลิปนี้ก็ลาพ่อแม่พี่น้องไว้ส่ำนี้เนาะ เดี๋ยวมื้อหน้ายังก็พ้อกันครับ มีเวลาก็สิออกคลิปให้เรื่อยๆครับนะ แต่ช่วงนี้ผมก็ทั้งอีย่างน้องกราฟิกไปโรงเรียน สามีก็ไปเฮ็ดงาน ผมก็ทั้งเฮ็ดงาน ทั้งขายของออนไลน์ครับ เนาะ ขายพระ เป็นพ่อค้าพระแล้ว เออ นะครับ แล้วก็สิไปเบิ่งแม่พร้อม แม่ก็บ่ได้หยัง เพิ่นป่วยมาหลายมื้อแล้วแหละ แต่ไอ้เพิ่นเป็นความดัน แล้วเพิ่นบ่กินยา เพิ่นไปกินแต่ยาต้ม ยานั่นยานี่ แล้วเพิ่นก็วินไปซื่อ วินไปซื่อ แล้วก็เส้นเลือดในสมองมันแตก เลือดคั่งในสมอง แล้วก็ได้ไปผ่าตัดสมอง นะครับเนาะ ครับ ผมก็อีได้ไป แต่น้องบ่ให้ลงไป น้องบอกว่ามันบ่มีบ่อนนอนนะครับ โรงพยาบาลเขาบ่ให้เฝ้า เขาไล่หนีกลับบ้านเบิดครับ น้องบอกน้องอีเบิ่ง ผมก็ส่งแต่เงินให้น้อง แล้วก็เดี๋ยวสิลงไป มันบ่คักใจเจ้าของครับเนาะ เดี๋ยวสิลงไปวันศุกร์เนี่ย วันศุกร์สิถึงนะครับ พ้อกันคลิปหน้าพ่อแม่พี่น้อง บ่อยากเว้าชีวิตส่วนตัวให้ฟังหลายเนาะ สวัสดีครับ พ้อกันคลิปหน้าครับเนาะ ฝากติดตามหลายๆ จุ๊บๆ มาสวัสดีครับด้วย สวัสดีครับ สวัสดีครับก่อน สวัสดีครับ อ้วน ลูกซ้ายก็ได้ หกบ้านนี่ หกแต่ของเล่นเพิ่นใช่ไหมฟิก ใช่ นี่ครับ ซื้อขาตั้งกล้องไฟนะครับ ไฟมันบ้านมันนี่เป็นไฟหลอดสีแดง มันเลยบ่ค่อยฮุ่งปานใด